พี่น้อง ท็อป นรากร ออกโรงพยาบาลแล้ว ไปพักฟื้นอยู่กับคุณแม่กว่า คุณแม่เป็นพยาบาลส่วนตัว ดูแลดีดี ดูแลลูกดูแลเต้า อีแม่ก็ได้ พี่น้องเอ๋ย วันนี้ได้กลับบ้านมาพักฟื้นที่บ้านนะครับ ว่าซั่นว่า ลาวก็เว้าอันกับคุณพยาบาลประจำตัว ดูแลดีๆ เด้อ ดู หยอกแม่ดีๆ พี่น้องเอ๋ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง จั่งซี้แหละ ผู้ใดก็บ่ส่ำพ่อส่ำแม่ดี ให้ผู้ใดมาเบิ่งมาแยงก็บ่ส่ำพ่อส่ำแม่ แม่นี่ได้ดูแลลูกเต้าก็ดีใจ ดีใจเนาะ อิหยังดีก็อยากให้ลูกเบิดนั่นละ จั่งซี้ละ เพิ่นจั่งว่าบุญคุณพ่อแม่ คุณพ่อแม่นี่หนักกว่าภูผา แม่นเจ้าหินมาสั่งซา บ่มีวันสิเทียมเท่า คุณลาวยำข้าวหมก คุณลาวจกข้าวป้อน แต่ลูกอ่อนยามวัย คุณลาวกอยเปลกล่อมนอนแต่คืนจนแจ้ง ลูกบ่หลับแม่สังสิหลับตาลงได้ ลูกไห้แม่ต้องตื่น อันนี้ล่ะคุณพ่อแม่เจ้าเฮานั้นอย่าได้ลืม ยามเมื่อลูกเจ็บป่วยไข้ แม่ก็นั่งอดหลับดี นี่ บ่เป็นอันกินนอน ย้อนว่าห่วงบุตรตาน้อย แม้นอาหารหย่ำค้ำคาในปาก หากว่าลูกอยากได้ก็ใคร่ให้บ่ขีน นี่แล้ว หาให้แม่ดูแล พี่น้องเอ๋ย เป็นตาฮักตาแพง ก่อนหน้านี้แม่นเข้าโรงพยาบาลเนาะ ลาวก็มาโพสต์อยู่ว่าขออนุญาตบ่สบาย ขออนุญาตเข้าโรงพยาบาล ขออนุญาตรักษาเสียง พะนะว่า คือสิแม่นเสียงหลอดคอหลอดเสียงมีปัญหาเนาะ ได้พ่นยาพุ้นตั๊ว หายใจฝืดบ่ คือได้พ่นยา คำแพงอีพ่อ โอ้ยเนาะ ขนาดท่าพ่นยาก็เป็นตาฮักตาแพง แต่ตอนนอนโรงพยาบาลก็สดชื่นดีอยู่ สู้ๆ ดีอยู่ พี่น้องเอ๋ย ถือว่าได้พักผ่อนพร้อมพวก นอนเบิ่งซีรีส์ ไห้นำซีรีส์เขาบ่จักพะนะเขาว่า เบิ่งซีรีส์ไปนำไห้ไปนำ อีพ่อเกย โอ้ย เฮ็ดหยังก็เป็นตาเบิ่งเนาะ พระเอกน่ะเนาะ พี่น้องเอ๋ย บัดหัวเต๋อก็หัวเต๋อ หัวเตินพุ้นน่ะ คือสิแม่นโรงพยาบาล ถ่ายคลิปอีหยังติอยู่โรงพยาบาล ขออนุญาตให้ชมเบื้องหลังก็แล้วกัน ว่าซั่นว่า เบื้องหลังการถ่ายทำคลิปหยังเนาะ อีพ่อข้อยเอ๋ย บัดนี้ก็ให้ส่วงให้เซาซะเด้อ ไปพักฟื้นอยู่อันกับแม่ แม่ดูแลเซาง่ายอยู่ดอกพี่น้องเอ๋ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหิน อายุยืนฮอด 100 จนสิ้นศาสนา แข็งแรง แข็งแรงเด้อ อีพ่อกูเอ๋ย ให้ส่วงให้เซาซะ เสียงไก่มากคือเก่าซะ ให้อันขวัญปากก็ให้มาอยู่ปากซอยออก ขวัญคอก็ให้มาอยู่คอซอยเว้า ขวัญเกศเกล้าให้มาใส่กระโจมเงินกระโจมคำ เข้าคิงอย่าได้เหม็นสาบ เข้าคาบอย่าได้เหม็นกุยเด้อ ให้มาอยู่เฮือนเซาแก่น มาอยู่แทนสะแนนเพียง มาอยู่เตียงไม้แก้ว มาฮอดแล้ว จงอยู่สวัสดี ว่ามาเยอขวัญเอ๋ย มาเด้อขวัญเอ๋ย ขวัญเจ้าไปเลาะบ้านจนเหลือง ขวัญเจ้าไปเลาะเมืองจนลา ขวัญเจ้าไปปลูกพลูเป็นฮาก ไปปลูกหมากเป็นใบ ไปปลูกหัวสิงให้กินจนเป็นหน่อ ไก่มาสามมื้อนี้วันนี้ ขวัญเจ้าบ่มาแดดเดือนสามสินำจี่ ขวัญเจ้าบ่มาแดดเดือนสี่สินำฆ่า ขวัญเจ้าบ่มาแดดเดือนห้าสินำเผาเด้ ให้เข้าคาบเข้าคิง ไปมุดน้ำวังเลิกกินปลา ไปอยู่นาท่งหลวงกินข้าว กินข้าวผีให้เจ้าฮาก เจ้าหมากผีให้เจ้าคาย ให้มาได้ท้องเป่า ข้าวผีเพิ่นว่าข้าวดินดาก หมากผีเพิ่นว่าหมากดินแดง แกงผีเพิ่นว่าแกงขี้เหงื่อ ให้โสขึ้นมาบ้านมากินอาหาร แม่เจ้าแต่งแกงและขอขั่วหอมกุ้มทั่วงาน มากินข้าวกับแม่นี่ บักหล่าเอ๋ย ขวัญเอ๋ย มาอยู่เนี่ยอยู่คิงแล้วเซาแล้วละ ให้หายในเนื้อสว่างในคิงแจ้งจำปางแล้ว บัดนี้เนี่ยส่วงเซาซา บักหล่าคำแพงอีพ่อ มาอยู่กับแม่แล้ว ท็อป นรากร สิได้ไปเดินสายต่อ คันเซาแล้วคำแพง ส่ำนี่ละ มาอัปเดตข่าวท็อป นรากรสู่ฟัง เสียงอื่นคนเก่า สวัสดีครับ สวัสดีครับ